করে আপনি ধর্ম ত্যাগ করেছেন, আর মান্ডি, টুডু, হেমব্রম যে সারনেমগুলো ইউজ করছেন, এগুলো আপনি বন্ধ করেছেন। আপনি ডিসুজা হয়ে যান। ᱥᱟᱱᱟᱢ ᱠᱚᱣᱟᱜ ᱥᱟᱹᱜᱩᱱ ᱫᱟᱨᱟᱢ ᱢᱮᱱᱟᱜᱼᱟ ᱱᱚᱣᱟ ᱟᱵᱚᱣᱟᱜ ᱥᱟᱱᱛᱟᱲ ᱥᱟᱶᱛᱟ ᱤᱭᱩᱴᱩᱵᱽ ᱪᱮᱱᱮᱞ ᱨᱮ, ᱱᱚᱣᱟ ᱟᱵᱚᱣᱟᱜ ᱯᱷᱮᱥᱵᱩᱠ ᱯᱮᱡᱽ ᱨᱮ᱾ ᱠᱷᱨᱤᱥᱴᱟᱱ ᱥᱟᱱᱛᱟᱲ ᱠᱚ ᱞᱟᱹᱜᱤᱫ ᱟᱹᱰᱤ ᱜᱮ ᱢᱤᱫ ᱫᱩᱠ ᱠᱷᱚᱵᱚᱨ ᱟᱹᱜᱩ ᱠᱟᱛᱮᱧ ᱦᱮᱡ ᱥᱮᱴᱮᱨᱮᱱ ᱛᱟᱵᱚᱱᱟ᱾ ᱢᱤᱫᱴᱮᱱ ᱫᱤᱠᱩ ᱠᱩᱲᱤ ᱜᱤᱫᱟᱹᱨ ᱥᱮ ᱜᱚᱜᱚ ᱦᱚᱲ ᱠᱟᱱᱟᱭ, ᱩᱱᱤ ᱢᱤᱫᱴᱮᱱ ᱠᱚᱢᱮᱱᱴ ᱟᱠᱟᱫᱼᱟ᱾ ᱚᱱᱟᱨᱮ ᱪᱮᱫ ᱠᱚᱭ ᱢᱮᱱ ᱦᱚᱪᱚ ᱟᱠᱟᱫᱟ, ᱟᱨᱚ ᱚᱱᱠᱟ ᱞᱮᱠᱟᱱᱟᱜ ᱪᱮᱫ ᱠᱷᱚᱵᱚᱨ ᱢᱮᱱᱟᱜᱼᱟ ᱤᱥᱟᱹᱭ ᱥᱟᱱᱛᱟᱲ ᱠᱚ ᱞᱟᱹᱜᱤᱫ, ᱚᱱᱟ ᱠᱚ ᱵᱟᱨᱮ ᱛᱮᱵᱚᱱ ᱨᱚᱯᱚᱲᱟ᱾ ᱪᱚᱞᱚ ᱛᱟᱦᱚᱞᱮ ᱡᱟᱹᱥᱛᱤ ᱢᱮᱱ ᱠᱟᱛᱮ ᱵᱷᱤᱰᱤᱭᱳ ᱵᱚᱱ ᱥᱴᱟᱨᱴ ᱠᱟᱜ ᱞᱮᱜᱮ᱾ ᱩᱱᱤ ᱠᱩᱲᱤ ᱦᱚᱯᱚᱱᱟᱜ ᱧᱩᱛᱩᱢ ᱫᱚ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ ᱥᱩᱡᱚᱞᱟ ᱨᱮᱵᱮᱨᱳ᱾ ᱩᱱᱤ ᱪᱮᱫ ᱮ ᱢᱮᱱ ᱦᱚᱪᱚᱭᱮᱫᱟ? আসলেই এইসব ছোট জাতগুলো খ্রিস্টান ধর্মকে অনেক নিচে নামিয়ে দিয়েছে। থাকে তো মিশনের জায়গায়। আগে ইটালিয়ান ফাদারগণ এদের টাকা দিত, এখন আর পাচ্ছে না। তাই এরা নানা রকম ষড়যন্ত্র করে ফাদারদের কাছ থেকে টাকা নেওয়ার ধান্দা করে। আপনারা আবার আগের ধর্মে ফিরে গেলে আমরা বাঁচি। ᱢᱟᱱᱮ ᱪᱷᱳᱴᱳ ᱡᱟᱹᱛ ᱵᱚᱞᱛᱮ ᱫᱚ ᱞᱟᱹᱭ ᱜᱟᱱᱚᱜᱼᱟ ᱡᱮ ᱟᱵᱚ ᱡᱟᱦᱟᱸᱭ ᱥᱟᱱᱛᱟᱞ ᱠᱷᱨᱤᱥᱴᱟᱱ ᱠᱚ ᱢᱮᱱᱟᱜ ᱠᱚᱣᱟ, ᱩᱱᱠᱩ ᱠᱚ ᱠᱷᱟᱹᱛᱤᱨ ᱜᱮ ᱥᱚᱢᱚᱥᱥᱟ ᱫᱚ ᱛᱮᱭᱟᱨᱚᱜ ᱠᱟᱱᱟ᱾ ᱚᱱᱟ ᱠᱷᱟᱹᱛᱤᱨ ᱜᱮ ᱫᱤᱠᱩ ᱪᱷᱟᱹᱛᱤᱠ ᱠᱚ ᱢᱮᱱ ᱦᱚᱪᱚᱭᱮᱫᱟ ᱡᱮ ᱟᱯᱮ ᱡᱮ ᱪᱷᱳᱴᱳ ᱡᱟᱹᱛ ᱠᱷᱨᱤᱥᱴᱟᱱ ᱫᱷᱚᱨᱚᱢ ᱨᱮᱯᱮ ᱦᱮᱡ ᱟᱠᱟᱱᱟ ᱟᱨ ᱦᱟᱱᱟ ᱱᱤᱭᱟᱹ ᱥᱚᱲᱚᱡᱚᱱᱛᱨᱚ ᱯᱮ ᱛᱮᱭᱟᱨ ᱮᱫᱟ, ᱚᱱᱟ ᱠᱷᱟᱹᱛᱤᱨ ᱟᱹᱰᱤ ᱜᱟᱱ ᱜᱮ ᱱᱚᱠᱥᱟᱱᱚᱜ ᱠᱟᱱᱟ ᱟᱞᱮᱭᱟᱜ, ᱠᱷᱚᱛᱤᱜ ᱠᱟᱱᱟ ᱟᱞᱮᱭᱟᱜ᱾ ᱚᱱᱟ ᱠᱷᱟᱹᱛᱤᱨ ᱜᱮᱠᱚ ᱢᱮᱱᱫᱟ ᱡᱮ ᱟᱯᱮ ᱡᱟᱦᱟᱸᱭ ᱪᱷᱳᱴᱳ ᱡᱟᱹᱛ ᱠᱟᱱᱟ ᱯᱮ, ᱟᱯᱮ ᱟᱯᱮᱭᱟᱜ ᱡᱟᱹᱛ ᱨᱮ ᱪᱟᱞᱟᱜ ᱯᱮ, ᱮᱸᱰᱮᱠᱷᱟᱱ ᱜᱮ ᱱᱟᱯᱟᱭᱚᱜᱼᱟ᱾ ᱟᱹᱰᱤ ᱨᱚᱠᱚᱢ ᱮᱴᱠᱮᱴᱚᱬᱮ ᱧᱮᱞ ᱧᱟᱢᱚᱜ ᱠᱟᱱᱟ᱾ ᱞᱟᱦᱟ ᱛᱮᱵᱚᱱ ᱞᱟᱹᱭ ᱞᱮᱜᱼᱟ ᱡᱮ ᱤᱥᱟᱹᱭ ᱠᱚ ᱡᱟᱦᱟᱸᱭ ᱢᱮᱱᱟᱜ ᱠᱚᱣᱟ, ᱠᱷᱨᱤᱥᱴᱟᱱ ᱡᱟᱦᱟᱸᱭ ᱢᱮᱱᱟᱜ ᱠᱚᱣᱟ, ᱩᱱᱠᱩ ᱠᱚᱫᱚ ᱩᱯᱚᱡᱟᱹᱛᱤ ᱠᱚᱣᱟᱜ ᱟᱹᱛᱩ ᱫᱤᱥᱚᱢ ᱠᱚ ᱵᱟᱝ ᱠᱚ ᱪᱟᱞᱟᱣ ᱫᱟᱲᱮᱭᱟᱜᱼᱟ, ᱚᱱᱠᱟ ᱞᱮᱠᱟᱱᱟᱜ ᱱᱤᱭᱚᱢ ᱥᱨᱤᱝᱠᱷᱚᱞᱟ ᱠᱚ ᱵᱮᱱᱟᱣᱮᱫ ᱛᱟᱦᱮᱸᱫ, ᱚᱱᱟ ᱵᱚᱱ ᱰᱤᱥᱠᱟᱥ ᱞᱮᱜᱼᱟ᱾ ᱟᱨ ᱢᱤᱫᱴᱮᱱ ᱡᱟᱦᱟᱸ ᱥᱚᱢᱚᱥᱥᱟ ᱧᱮᱞ ᱧᱟᱢ ᱟᱠᱟᱱᱟ, ᱟᱨ ᱢᱤᱫᱴᱮᱱ ᱵᱷᱤᱰᱤᱭᱳ ᱵᱚᱱ ᱧᱮᱞ ᱠᱟᱜ ᱞᱮᱜᱮ, ᱥᱟᱱᱛᱟᱲ ᱦᱚᱯᱚᱱ ᱡᱟᱦᱟᱸᱭ ᱠᱚ ᱠᱷᱨᱤᱥᱴᱟᱱ ᱟᱠᱟᱱᱟ, ᱩᱱᱠᱩ ᱠᱚ ᱵᱤᱨᱩᱫᱽ ᱨᱮ ᱦᱤᱱᱫᱩ ᱫᱷᱚᱨᱚᱢ ᱨᱮᱱ ᱦᱚᱲ ᱡᱟᱦᱟᱸᱭ ᱫᱤᱠᱩ ᱪᱷᱟᱹᱛᱤᱠ ᱠᱟᱱᱟ ᱠᱚ, ᱩᱱᱠᱩ ᱪᱮᱫ ᱠᱚ ᱢᱮᱱ ᱮᱫᱟ, ᱚᱱᱟ ᱵᱷᱤᱰᱤᱭᱳ ᱞᱟᱦᱟ ᱵᱚᱱ ᱧᱮᱞ ᱠᱟᱜ ᱞᱮᱠᱟ, ᱛᱟᱨᱯᱚᱨ ᱵᱚᱱ ᱰᱤᱥᱠᱟᱥ ᱮᱫᱟ᱾ ᱪᱚᱞᱚ᱾ রাম মন্দির থেকে আসছি, বর্ধমান কার্জন গেটে যে রাম মন্দির, সেখান থেকে আমরা আসছি, হিন্দু সংগঠন থেকে আসছি। আপনারা যে ব্যবসা চালু করেছেন এগুলো, এগুলোর জন্য আসছি। আপনি হাতটা বার করুন, হাতটা বার করুন। হ্যাঁ, হাতে শাঁখা পলা কার নামে পরেছেন? স্বামীর নামে। খ্রিস্টান ধর্মে দেখাতে পারবেন হাতে শাঁখা পলা আছে? হ্যাঁ, দেখাতে পারবেন খ্রিস্টান ধর্মে যে হাতে শাঁখা পলা আছে? আপনি শাঁখা পলাও পরবেন, আপনি হিন্দু ধর্মকে নিয়ে তাচ্ছিল্য করা শুরু করেছেন। এগুলো ভাঙবেন। নেক্সট বার যখন আসবো, এগুলো যাতে দেখতে না পাই। আর যদি দেখতেও যদি পাই, আপনার কাছে কাগজ চাইবো। আপনি কোর্টের এফিডেভিটের কাগজ দেখাবেন যে আপনি কোর্টে গিয়ে এফিডেভিট করে আপনি ধর্ম ত্যাগ করেছেন। আর মান্ডি, টুডু, হেমব্রম যে সারনেমগুলো ইউজ করছেন, এগুলো আপনি বন্ধ করেছেন। আপনি ডিসুজা হয়ে যান, ফার্নান্ডেজ হয়ে যান, অ্যান্থনি হয়ে যান, কিন্তু টুডু, হেমব্রম এইসব সারনেম ইউজ করবেন না। আপনাদের কোনো অধিকার নেই যে হিন্দু ধর্মকে নিয়ে আপনারা তাচ্ছিল্য করবেন। মাথায় সিঁদুর পরছেন, হাতে শাঁখা পলা দিচ্ছেন, আর বলছেন সব ধর্ম করতে পারে। আপনার সাহস দেখে তো আমি অবাক হয়ে যাচ্ছি। আমার মুখের উপর বলছেন, আপনি কোথা থেকে আসছেন? এটা বুঝতে পারছেন কোন জায়গা থেকে আসছি? দেখে বুঝতে পারছেন কোন জায়গা থেকে আসছি? আর পরিচয় দেবো? হয়তো নিজেদের সমাজ আলাদা করে নিন, নিজেদের যে পরিপাটি যে ভাই আছে, কিছু বানিয়েছেন আপনারা, ব্যবসা চালু করেছেন খ্রিস্টান ধর্মের, তাদেরকে নিয়ে আপনারা একটা পাড়াগুলিকে করুন। হিন্দু পাড়ায় সব চলতে দেবো না আমরা। বাড়ির যে লোক আসবে, গার্জেন আসবে, তাকে বলবেন যে হিন্দু সংগঠন থেকে এসেছিল। এরপর দিন যখন 50-60টা ছেলে ঢুকবো, সেদিন কিন্তু আমরা কারো কথা শুনবো না, আর এভাবে বোঝাবো না আমরা। আর যখন আপনার খ্রিস্টান ধর্মে যাওয়ার আছে, আপনি পুরোপুরিভাবে যান, শাঁখা পলা, মাথার সিঁদুর আমাদের মন্দিরে তুলে দিন। আপনি কোর্টে গিয়ে আপনার টুডু, হেমব্রম যেসব সারনেম আছে সেগুলোকে জলাঞ্জলি দিয়ে আপনি ডিসুজা হয়ে যান, আপনি ফার্নান্ডেজ হয়ে যান। আমরা তখন বুঝতে পারবো যে হ্যাঁ, এই ভদ্রমহিলা সত্যি করেই খ্রিস্টান হয়ে গেছে। হিন্দু ধর্মে থাকবেন, আদিবাসী হওয়ার সরকার থেকে সুযোগগুলো তো ভালোই নিন না। আপনারা যে আদিবাসী, আপনারা যে শিডিউল ট্রাইব, সরকার থেকে তো সুযোগগুলো ভালো নিচ্ছেন। আপনাদের পাস্টারকে জিজ্ঞেস করবেন তো যে খ্রিস্টান ধর্মের মধ্যে কোনো এসটি, এসসি হয় কিনা? শুধুমাত্র সনাতন ধর্মের মধ্যে এসটি এসসি হয়, কারণ সনাতন ধর্মের মধ্যে জাত করা হয়েছে। ও ব্রাহ্মণ, ও পাল, ও কায়স্থ, ও এ, সেরকম আপনারা এসটির মধ্যে পড়েন আর সরকার থেকে পুরো সুবিধা নিচ্ছে। যখন আপনাদের খ্রিস্টান হওয়া এতই সহজ, এত ইয়ে ইচ্ছে, তাহলে আপনারা সরকারকে বলে দিন যে আমাদের কোনো রকম সুযোগ লাগবে না, আমরা খ্রিস্টান, আমরা উঁচু জাতের। আর আমাকে প্রশ্ন করছে কেন? আমাকে শেখাচ্ছেন আপনি যে প্রত্যেক ধর্মে করে। চলেন দেখাবেন তো কোন মুসলিমের হাতে শাঁখা পলা আছে, দেখবেন। চলেন, কোনদিন বোরখা পরেছেন আপনি? কালো ড্রেসটা পরেছেন? উত্তর দিন। দ্বিতীয় দিন যদি এসে দেখেছি, প্রচুর খারাপ হয়ে যাবে। এগুলো হয়তো ভাঙুন, হয়তো আপনারা নিজেদের সমাজ নিজেরা গড়ে নিন। হতে পারে আপনি আদিবাসী, আপনাদের মারাং বুরু আপনাদের, কিন্তু মারাং বুরু আমাদেরও। আমরা মনে করি মারাং বুরু ভোলেনাথের একটা অংশ, যেরকম লোকনাথকে আমরা মনে করি যে ভোলেনাথের একটা অংশ, মারাং বুরুও ভোলেনাথের একটা অংশ। আমরা মারাং বুরুর সম্মানে একটা আওয়াজ তুলতে দেবো না। আপনি এটা বলতে পারবেন না, আমরা আদিবাসী বলে আমরা মারাং বুরুকে যা খুশি বলতে পারি। মারাং বুরুর সম্মানে যদি একটা আওয়াজ তুলেছেন, আমরা আওয়াজ তুলবো, দেখে নেবো কার কত দম আছে। মারাং বুরু আমাদেরও ভগবান, আর আমাদের ভগবানকে আমরা ছোট হতে দেবো না। হয়তো মেটাবেন, নয়তো নিজের অস্তিত্ব মেটাবেন। দ্বিতীয় দিন যাতে এসে না দেখি, বহুত খারাপ হয়ে যাবে। ᱥᱚᱱᱟᱛᱚᱱ ᱫᱷᱚᱨᱚᱢ ᱨᱮᱱ ᱦᱚᱲ ᱪᱮᱫ ᱮ ᱢᱮᱱ ᱠᱮᱫᱟ? ᱢᱮᱱ ᱮᱫᱟᱭ, ᱡᱟᱦᱟᱸᱭ ᱠᱚᱯᱮ ᱠᱷᱨᱤᱥᱴᱟᱱᱚᱜ ᱠᱟᱱᱟ, ᱤᱥᱟᱹᱭ ᱫᱷᱚᱨᱚᱢ ᱛᱮᱯᱮ ᱥᱮᱱ ᱟᱠᱟᱱ ᱥᱟᱱᱛᱟᱞ ᱠᱚ, ᱟᱯᱮ ᱠᱚᱣᱟᱜ ᱡᱟᱦᱟᱸ ᱴᱟᱭᱴᱮᱞ ᱢᱮᱱᱟᱜᱼᱟ, ᱢᱩᱨᱢᱩ, ᱠᱤᱥᱠᱩ, ᱴᱩᱰᱩ, ᱢᱟᱱᱰᱤ, ᱚᱱᱟ ᱠᱚ ᱢᱩᱪᱷᱟᱹᱣ ᱛᱟᱯᱮ᱾ ᱚᱱᱟ ᱠᱚ ᱢᱩᱪᱷᱟᱹᱣ ᱠᱟᱛᱮᱫ ᱤᱝᱨᱮᱡᱟᱜ ᱴᱟᱭᱴᱮᱞ ᱵᱟᱹᱭᱥᱟᱹᱣ ᱯᱮ, ᱚᱱᱠᱟ ᱞᱮᱠᱟᱱᱟᱜ ᱮᱴᱟᱜ ᱴᱟᱭᱴᱮᱞ ᱠᱚ ᱵᱟᱹᱭᱥᱟᱹᱣ ᱯᱮ, ᱚᱱᱠᱟ ᱞᱮᱠᱟᱱᱟᱜ ᱠᱟᱛᱷᱟ ᱠᱚ ᱢᱮᱱ ᱮᱫᱟ᱾ ᱥᱟᱱᱟᱢ ᱫᱤᱥᱚᱢ ᱦᱚᱲ ᱠᱚ ᱞᱟᱹᱭ ᱛᱟᱵᱚᱱ ᱯᱮ, ᱱᱩᱠᱩ ᱡᱟᱦᱟᱸᱭ ᱠᱷᱨᱤᱥᱴᱟᱱ ᱠᱟᱱᱟ ᱠᱚ, ᱤᱥᱟᱹᱭ ᱠᱟᱱᱟ ᱠᱚ, ᱩᱱᱠᱩ ᱥᱟᱱᱛᱟᱞ ᱠᱚᱫᱚ ᱴᱟᱭᱴᱮᱞ ᱠᱚ ᱪᱮᱧᱡᱽ ᱞᱟᱹᱠᱛᱤ ᱢᱮᱱᱟᱜ ᱛᱟᱠᱚᱣᱟ ᱥᱮ ᱵᱟᱝ? ᱛᱚ ᱱᱚᱝᱠᱟ ᱞᱮᱠᱟ ᱮᱴᱠᱮᱴᱚᱬᱮ ᱧᱮᱞ ᱧᱟᱢᱚᱜ ᱠᱟᱱᱟ ᱟᱵᱚ ᱥᱟᱶᱛᱟ ᱥᱚᱢᱟᱡᱽ ᱨᱮ, ᱡᱟᱦᱟᱸ ᱛᱤᱱᱟᱹᱜ ᱠᱷᱨᱤᱥᱴᱟᱱ ᱫᱷᱚᱨᱚᱢ ᱛᱮᱠᱚ ᱪᱟᱞᱟᱜ ᱠᱟᱱᱟ, ᱤᱥᱟᱹᱭ ᱫᱷᱚᱨᱚᱢ ᱛᱮᱠᱚ ᱪᱟᱞᱟᱜ ᱠᱟᱱᱟ, ᱟᱹᱰᱤ ᱨᱚᱠᱚᱢ ᱥᱚᱢᱚᱥᱥᱟ ᱨᱮᱠᱚ ᱧᱩᱨᱩᱜ ᱠᱟᱱᱟ᱾ ᱟᱨᱚ ᱱᱚᱣᱟ ᱠᱚ ᱥᱚᱢᱚᱥᱥᱟ ᱟᱨᱚ ᱵᱟᱹᱲᱛᱤ ᱫᱟᱲᱮᱭᱟᱜᱼᱟ ᱫᱤᱱᱟᱹᱢ ᱫᱤᱱ, ᱧᱮᱞ ᱤᱫᱤᱜ ᱠᱟᱱ ᱜᱮᱭᱟ, ᱦᱟᱱᱟ ᱱᱤᱭᱟᱹ ᱮᱴᱠᱮᱴᱚᱬᱮ ᱥᱚᱢᱚᱥᱥᱟ ᱧᱮᱞ ᱧᱟᱢᱚᱜ ᱠᱟᱱ ᱜᱮᱭᱟ᱾ ᱛᱚ ᱡᱟᱦᱟᱸᱭ ᱠᱚ ᱠᱷᱨᱤᱥᱴᱟᱱ ᱢᱮᱱᱟᱜ ᱛᱟᱯᱮ ᱛᱟᱵᱚᱱᱟ, ᱩᱱᱠᱩ ᱠᱚ ᱪᱮᱫ ᱯᱮ ᱪᱤᱠᱟᱹᱭᱟ ᱵᱟᱝ ᱯᱮ ᱪᱤᱠᱟᱹᱭᱟ, ᱥᱟᱱᱛᱟᱲ ᱨᱮᱯᱮ ᱦᱮᱡ ᱨᱩᱣᱟᱹᱲᱚᱜᱼᱟ ᱥᱮ ᱪᱮᱫ ᱯᱮ ᱪᱤᱠᱟᱹᱭᱟ, ᱚᱱᱟ ᱵᱩᱡᱽ ᱛᱟᱵᱚᱱ ᱯᱮ᱾ ᱟᱨ ᱚᱱᱠᱟ ᱞᱮᱠᱟ ᱠᱚᱨᱟᱣ ᱛᱟᱵᱚᱱ ᱯᱮ, ᱵᱟᱠᱷᱟᱱ ᱫᱚ ᱟᱹᱰᱤ ᱨᱚᱠᱚᱢ ᱮᱴᱠᱮᱴᱚᱬᱮ ᱦᱩᱭ ᱫᱟᱲᱮᱭᱟᱜᱼᱟ ᱯᱚᱨᱚᱵᱚᱨᱛᱤ ᱠᱟᱞ ᱨᱮ, ᱴᱷᱤᱠ ᱜᱮᱭᱟ᱾ ᱛᱚ ᱴᱷᱤᱠ ᱜᱮᱭᱟ, ᱛᱟᱦᱚᱞᱮ ᱛᱮᱦᱮᱧ ᱱᱚᱰᱮ ᱫᱷᱟᱹᱵᱤᱡ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ᱾ ᱪᱚᱞ ᱛᱟᱦᱚᱞᱮ ᱥᱟᱢᱱᱮ ᱨᱮ ᱡᱚᱦᱟᱨ᱾